বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788। সোনা চাই না, চাই তোমার দিদার, তুমি বড়। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে, আর কেউ ফিরে না। বিসমিল্লাহির রহমানির রহিম। ইহদিনাস সিরাতাল মুস্তাকিম। সাদাকাল্লাহুল মাওলানাল আযীম ওয়া বাল্লাগনা আলা রাসূলিল কারীম। মাওলায়া রব্বি সাল্লি ওয়া সাল্লিম ওয়া বারিক আলাইহি। উপস্থিত দোহাজারী পৌরসভাস্থ মধ্যম হাসানদণ্ডী কলাপাড়া হযরত খলিফাতুল মুসলিমিন আবু বকর সিদ্দিক, কলাপাড়া না? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর স্মৃতি সংসদর উদ্যোগে আজিমুশ্শান নুরানি রুহানি মাহফিল, প্রত্যেক হাজরানে মজলিসকে কবুল করুক। সরকার নবীর উসিলা আল্লাহ আমাদের প্রত্যেকের জীবনের গুনাহ মাফ করুক। যে কাজ করলে আল্লাহ খুশি হয়, নবী খুশি হয়, ওলি আল্লাহরা খুশি হয়, মৃত্যুর আগ পর্যন্ত আমাদেরকে সব সময় সে কাজ করার তৌফিক দান করুক। ফোয়াগুন আঁর ঢাকত বয়াই দিছে, যেন বড় বেশি ঢুকে ঘুরতে। না মাতৃ বস্তি ইন্দি। বারে টারে যারা আছন, প্রত্যেকে বইয়ন। আল্লাহ পাকের অসংখ্য মেহেরবানি। ওই মুরব্বিগু এক্কান প্রস্তাব লাইক্কে দে, আঁই খুশি অই। অনরাত্তে হাত্তে হদ্দুর হইল্লা লাইগ্যে হই ন ফারি, মাদ্রাসা বড় ডাঙর জিনিস, হতা হই। হ্যাঁ? ও, মাদ্রাসা সাহেব দরকার আছে, দুইয়ান ন ওডা, ইবা হনে চলমান হতে না দুইয়ান। অসুবিধা নাই, ওডা গরুর গোতাইলে পর্যন্ত টান ন ধরে বেড়া স্কুলর লাই। কি হইতে আমি মাদ্রাসা এরে এরে লাইবো। মাদ্রাসা যেইল্লে বেড়া স্কুল আছে, এইল্লে মাদ্রাসা অনো লাইবো না। শুকর আল্লাহর দরবারত, আল্লাহ সরকার নবীর উসিলা আল্লাহ মাহফিলরে কবুল করুক। আয়োজন মান ঠিক আছে। খলিফাতুল মুসলিমিন আমিরুল মুমিনিন আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। সুবহানাল্লাহ। যিবারে রসুলর জবানে হইয়ে দে, আবু বকর সিদ্দিক রাদিয়াল্লাহুরে মহব্বত গরন নান ওয়াজিব প্রত্যেক উম্মতত্তে। আজি আঁর ভাই অলে যে 11তম, আজি আমিরুল মুমিনিনরে যে ধরি লাইক্যে মহব্বতর কমিটি, আল্লাহ আঁরার উগ্গা সালাম খলিফাতুল মুসলিমিন আবু বকর সিদ্দিক রাদিয়াল্লাহুর রুহ মুবারকত পৌঁছাই। عشق نبی میں مرنا اور عشق نبی میں جینا، میرے موت بھی جب آئی تو ہو سامنے مدینہ۔ সুবহানাল্লাহ। সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, শেষ জমানায় এলেন যিনি, শেষ জমানায় মা আমেনার হুজরায় 12ই রবিউল আউয়াল এলেন রসুল, 12ই রবিউল। সিজিদায় পড়িয়া রসুল, সিজিদায় পড়িয়া রসুল, কান্দেন উম্মতের মায়ায়। 12ই রবিউল। খানায়ে কাবার মূর্তি যত মাথা শির করিল নত। খানায়ে কাবার মূর্তি যত মাথা শির করিল নত। কাবা শরীফ ঝুঁকে পড়লেন, কাবা শরীফ মা আমেনার হুজরায় 12ই রবিউল এলেন রসুল। আরেক্কানা জোরে হঅ না, 12ই সিজদায় পড়িয়া রসুল, সিজদায় পড়িয়া রসুল, কান্দেন উম্মতের মায়ায়। 12ই সালাতুন ইয়া। বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা, এলেন রসুল হতনা করা, এলেন রসুল পাপী উম্মতের মায়ায়। 12ই এলেন রসুল, আরো জোরে, 12ই। বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা, এলেন রসুল হতনা করা, এলেন রসুল পাপী উম্মতের মায়ায়। 12ই সালাতুন ইয়া। হাবিবে খোদা তিনি নবী কামলিওয়ালা, হাবিবে খোদা তিনি নবী কামলিওয়ালা, তারই ছোঁয়াতে আজ দুনিয়া উজালা, তারই বিরহে এই দুই চোখ, তারই বিরহে এই দুই চোখ অশ্রু ঝরায়। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়। সালাতুন ইয়া। আল্লাহ আঁরা বেয়াগ্গুনর জীবনর গুনাহ মাফ গরক, ফাঁচ ওয়াক্ত নামাজি গরক, মোমেন হিসাবে কবুল গরক। যে কাম গইল্লে আল্লাহ খুশি অয়, নবী খুশি অয়, অলি আল্লাহ খুশি অয়, এরকম কাম মনে আঁরারে গরিবার তৌফিক দঅক। ভাই অল, মুরব্বি অল, বড় গুরুত্বপূর্ণ মাস অল আঁরার কাছে আইয়ের, রজব। মেরাজের চান ন? হঅ না। আরো জোরে হঅ না। আর উগ্গা আল্লাহর বড় বিশ্ববিখ্যাত আল্লাহর অলি খাজা গরিবে নওয়াজর ওফাত দিবস। আজিজুল হক শেরে বাংলা সাহেব, এই ফোয়াগুন আঁরা খাই ফেলাইবো দে। ইয়াল্লা বারবার হইতে হনো মিলাদ শরীফত হউগ্গা বুড়া মানুষ এক্কানা সাম্য দিবো। কিন্তু মুরব্বি অল, বড় আফসোসর বিষয়, খালি ফিছে ফিছতে যা দে। না হউগ্গা বুড়া, নবীয়ে হদ্দে, বুড়া মানুষ সামনে বইলে ওয়াজ ইয়ানর মান সম্মান গভীরতা বাড়ি যায়গই। ঠিক না, না? ঠিক কইলাম, বুড়া ফিছ ফেলাই দিয়ে দে। ঠিক কইতে উজুয়ার গরি উঠছস। না হউগ্গা বুড়া মানুষ, আঁর নবীয়ে মসজিদে নববীত বুড়া মানুষরে সামনের কাতারে লই আইস্তো, কারণ বুড়া মানুষরে দেইলে আল্লাহত্তে বলে বেশি শরম লাগে। আচ্ছা, বইয়ন, আজ আঁজু গরিলে আপনে তো হউগ্গা ফোয়া মাতের দে উডা খাই ফেলাইবো দে। ওয়াজ আলগা অই যাইবগই, এত ফোয়ালে মাতিলে ওয়াজ ই মস্কাই ঠিক অই যাইবগই। উন এক্কানে দি বই, বুড়া মানুষ সামনে বওয়াবি। হউগ্গা ভারী মানুষ এক্কানা বইলে ওয়াজর মা। অ বাজান, ইন্দি আইয়ো না, চোগর আগাত আইয়ো না। হ্যাঁ, চার দোয়ানে চোগে ন দেখে হইলে একবারে টেলিভিশনর সামনে দি বই। মিলাদ শরীফত ইসলাম ইলা দে। হদা নাতি আঁই টন ন ফাই, আঁরে সামনে দি দেছো না। ইয়ান আর বাজান, ওই বইয়ো না বা। সালাতুন ইয়া। সোনা চাই না, চাঁদি চাই না, বলো সোনা চাই না, তুমি বড়। আরেক্কান আস্তে আস্তে ফরো, নাতিকে গলায় দুখ ফাইবো। এ দুয়া মানুষ ফদ্দা উরি ন যার গইন্যে, এক্কানা সেল টেল লারি টারি চাও না। বাড়িবো বুলি সম্ভাবনা লার তো। লার না? আরেক্কিনি বাড়াও। সোনা চাই না, তুমি বড়। অসীম দয়া তোমার জানে তো সকলে। কুদরতের কৌশলে। এত অসহায় পাগল তোমার ভাসে নয়ন জলে। আরে পার করো, পার করো, মহিমা তোমার, তুমি বড়। তুমি বড় দয়া। সোনা চাই না, চাই তোমার দিদার, তুমি বড়। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে। আরে কেউ ফিরে না, কেউ ফিরে না, কেউ ফিরে না। আদর পেলে তোমার, তুমি বড়। সোনা চাই না, তুমি বড়। আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। স্বপ্ন সফল হবে যদি দেখা দাও মোরে। আমাদের এই মিনতি, আমাদের কবুল করো একবার, তুমি বড়। সালাতুন ইয়া। আল্লাহ আঁরা বেগ্গুনরে কবুল গরো। এত্তর খাজা গরিবে নওয়াজ, যার হোয়ালত আল্লাহ নিজের আতে লেখি দিয়ে দে হাজা হাবিবুল্লাহ। হোয়ালর মইধ্যে লেখা ইয়ান গবেষণা গইত্তে গইত্তে বলে ভারতর জমিনত 10 লক্ষ মানুষ মুসলমান অইয়ে। ইবার হোয়ালত কেন আল্লাহ জিনিস লেখি দিল? এত্তর উগ্গা আল্লাহর অলি। খাজা গরিবে, খাজা গরিবে। ইবার পীর সাব আছিল দে, অনরা তো জাইনতা লাইগ্গুন, ওসমান হারুনি। কি নাম কইলাম? ইবা ওসমান হারুনি পীরের বাড়িত 1 বছর ন, 2 বছর ন, 20 বছর থাকি গেল গই। 20 বছর, সুবহানাল্লাহ। পীরের বাড়িত যেত্তে 20 বছর থাকি গেইয়ে গই ওসমান হারুনির, ওসমান হারুনি বুড়ো অই গেইয়ে গই, বয়স বাড়া ফরি গেইয়ে। তো ওসমান হারুনি খাজা গরিবে নওয়াজ মঈনুদ্দিন চিশতিরে ডাক মাইল্লো, ও মঈনুদ্দিন, এই দরবারত আইলা দে 20 বছর, আঁই ওসমান হারুনি তো বুড়ো অই গেইয়ি গই, দুনিয়াত্তুন যাইয়ুম গই। তো যাইয়ুম দে যাইয়ুম, আঁই নিজে অন্তর খুলি আজিয়া তোঁয়ারে আঁর জবানে এক্কান বাণী দির, আঁর মুরিদ অলরে সাক্ষী রাখি, তুঁই আঁর শুধু ফোয়া ন, ফোয়ার উদ্দি যিবা মহব্বতে ব্যক্তি থাকে, ইবা অইলদে তুঁই মঈনুদ্দিন। উচ্চস্বরে বলুন সুবহান। বাফের মহব্বতে ব্যক্তি অইলে ইবারে এক্কানা সসম্পদে টিঁয়া ফুইসা এক্কানা কি দে? বেশ দে। হনো মালিকর এন্ডে চঅরি গইল্লে ইবা টিঁয়া ফুইসা বেশ দে। আল্লাহর অলির বাড়িত থাইলে ইবা সম্পত্তি ন দে, ইবা খেলাফত দে। কি দে দে? খেলাফত। ও মঈনুদ্দিন, আঁই তো বুড়ো অই গেইয়ি গই, হন টাইমত দুনিয়াত্তুন যাই গই হইত ন ফারি। যাইবার আগ্গান্দি গরি তোঁয়ারে আঁই কিছু দি যাইতাম চাই, এক্কানা মদিনার বাতাস যেন তুঁই তরাতরি লই ফেলিত ফারর মতো। হুজুর, আঁই এতদিন অপেক্ষা গরির দে ইয়ানর লাই না। এ চা মন্ত্রী হন আছস, এগুন ঠান্ডা চা, আর গিয়া গর, ওই লং চা তুয়াই ফাননি চা চাইনি হমাইয়েরে। চা মন্ত্রী হন আছস, চা তুয়াই। সালন রান্ধনিয়ে যদি নুন ন চায়, আগাগোড়া বেগ্গুনর নুন টানা ফরিবো দে। ইয়াল্লা তুই দেওয়ার দেখিনি গরম আছে নি ধরি চাইছ নি। বুঝত আইয়্যিল নি? আঁরে কেনে তোঁয়ারা এই বাতাসত ফেলাই দিলে? তাড়াতাড়ি মঈনুদ্দিন চিশতিরে হদ্দে, মঈনুদ্দিন, উজু কালাম বানাইলো। হদ্দে হুজুর, আঁই সবসময় উজুত থাকি, উজু বানাইন্না আছে। তইলে এক্কান অজিফা লই ফেলো, এই অজিফা ফইল্লে আশা গরি আঁর লাইন্নান তোঁয়ারে তরাতরি দি ফেলাইত্তারিগম। হুজুর কি গরিগম? 1000 বার সূরা এখলাস শরীফ পড়ো। উচ্চস্বরে বলুন সুবহান। সূরা মানে আলাম তারা, ঠিক না না? 1000 বার সূরা এখলাস শরীফ পড়ো। হুজুর ফরগি। আর 1000 বার মনে মনে ন ফরিবা, বড় গরি গরি আঁর নবী খুশি অ দেইল্লা গরি দরুদ শরীফ পড়ো। ক হাজার? অজিফা দি দে, অজিফা। লাইন দিবো দেই। সালাতুন ইয়া। এগুনো ঠান্ডা। ভয় ভয় তো না। চা এগুন ঠান্ডা অই গিয়ে, হঅ না। ইতারে আঁই হই দে না। এগুনো এই ধরি চাইতাম হই দে, তুই খাই ফেলাস না আগে। আঁরার তো যত গরম চা অইবো, তত গম লাইবো দে। যা দুনো চুলত বোয়াই আন গই। তুই নিজে বই এরে গরম গরি আনিবি। ওদিনে বোয়ালখালী কইতে এক্কানা চিনি কম দিয়েরে চা দিবে, টোটালি চিনি না দুধ ধর। আইয়ন, আল্লায় আঁরারে কবুল গরক। শান্তি লাইননি? লাইবো, আঁই আগে ভিতরে গেলে না কদ্দুর। বাতাস ফাইলে না, মদিনার বাতাস, অলি আল্লার বাতাস ফাইলে মরা কলব ইন এনে যায় তো অই যাইবো গই। আরেক্কিনি জোরে হন না। আরেক্কিনি জোরে হন। محبت کیا آتی ہے مدینہ کی زلزلہ کھا جائے اجمیر لے یا آمنہ کی زلزلہ۔ বেরাক্কান সোহবত আইন নাই। 1000 বার সূরা এখলাস শরীফ, 1000 বার রসুলে পাকর উদ্দি দরুদ শরীফ, দুনুয়া ফরাত দিয়ে। ফইত্তে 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 ফরা যেত্তে শেষ অইলো, হুজুর আঁই ফরগি, ফরগি না ফরগি, আঁই শুরু গরিত্তারিগম না? উসমান কারানি হর, হুজুর শুরু গরিত্তারিবেন। আঁই আজিয়া দীর্ঘ 20 বছর বই লই দে শুধু হাম ইয়ানর অপেক্ষায়। চক্ষু বন্ধ গরো না, গরগি হুজুর। আল্লার সুরত গরি এক্কানা আসমান উজু চঅ না। খাজা মঈনুদ্দিন চিশতি চোখ বন্ধ গরি যেত্তে আসমান উজু চা শুরু গইল্লো। হুজুর, আনা রব্বি ইজ্জতি, আল্লার ইজ্জতর কসম গরি হইদ্দে, আঁই এই চোখ বন্ধত আল্লার আরশ আজিম ফইজ্জন্ত আগাগোড়া দেখি। লাইন ফাইয়ে দে, লাইন। আর 1000 বার ফরো। দরুদ শরীফ ফরো। ও, সূরা এখলাস ফরো। আর 1000 বার ফরার ফরে 2000 অইয়ে। এক্কানা গরি মাডির ভিতরে চঅ না। হুজুর, এ ফরাগুনর আগে দক ন আছিল, এহন কেইল্লা দক বাড়ি গেল গই? হদে দক বাড়ে দে ন, রসুলুল্লার সম্পর্ক থাকে দেইল্লা মানুষে যদি কিয়ারে লাইন দে দই, লাইন ইবা তরাতরি শর্টকাট ভিতরে আই যায় গই। কিছু দেখো না, দেখিদ্দে ন শুধু, আঁই আগাগোড়া মাডির নিচে তাতর ছড়া ফইজ্জন্ত আগাগোড়া দেখির। মাশরিক ও মাগরিব, পৃথিবীর চতুর্প্রান্ত দেখাইয়ে, তার মানে উসমান কারানির দায়িত্ব শেষ অইয়ে। উচ্চস্বরে হঅ। এতদিন আছিল দে, এত্তে বয়স চলের দে বলে 38 অইতে 40। খাজা সার বয়স। আইজো বিয়া শাদি গরিগিয়ে না? ফিরের বাড়িত। ইবা বিয়া গরের দে 56 বছরত। খাজা সাবে বিয়া গরের দে 56 বছরত। ইয়ো ন গইত্তো, আঁর রসুলর নাতি হযরতে জাফর সাদেকে ডাকিয়েরে হইয়ে দে স্বপ্ন যুগে, ও মঈনুদ্দিন, ভারতর জবিনত নূরর বাত্তি জ্বলাই দিলা, এহন উগ্গা শাদি গরিয়েরে বংশর নূরর বাত্তি জ্বলাই দঅ না। ক বছরত বিয়া গরে বলে? 56 বছর। আঁরার কুনুদিন 56 বছর এডে বিয়া গরে না? কিয়া ন গরর কা? বউ মরি গেলে ন গরিবো না? বেকি এতিম ঘুরিবো না শুধু? শুধু হদুয়া মানুষ এতিম হঅ দে, হদুয়া মা বাপ মরি গেলে এতিম, আর হদুয়া বউ মরি গেলে জামাই এতিম অই যায়। ঠিক না বেঠিক? মরত ফোয়া অলে 80 অইলে 80 হঅ দে না, না? অন্তর খুলি গরি ফেলিবার তৌফিক দঅ। ওই তো, লাইনত থাকি গিয়ে। এই বেতো দি। 80 অইলেও যেন 80 ঠিক থাকে। গজগইচ্চা গরি বিয়ার ফাল্লাত বই যাবি গই। হনো চিন্তা নাই, বিয়া গরো। শরীয়তে জায়েজ আছে, চাইরগো ফইজ্জন্ত বিয়া গরিবা, যদি হাবাইত ফারো। আর ন হাবাইলে চাইরুয়া বউর আতে ফিডা হাইবেল্লা সিদ্ধান্ত লইবি। হাবাইত ফাইল্লে গরিবি, আর হাবাইত ন ফাইল্লে ওঁটা বিয়া গরিবি, কিন্তু ফত্তিন ফিডত তেল মাজি লাবি। আবার আঁরা সিটেঙ্গা মানুষ বিয়া হম গরে। ওই নোয়াখালী লইক্কে যে অন্য ডিস্ট্রিক্টর, ইতারা 28 টু 10 দি গরি লাইক্কে, তখন আঁরা হামাই হাবার তো ইতারা। বেগ্গুন ফ্যাক্টরি দি ফেলাইয়ে। ইতারা হদে তুই ভাত তুলনা দিলে, ইতারা হাম ক্লিয়ার। জামাইরে দায়িত্ব দিতে পারলাম না। মানে বউঅরে ইতিরগুন ইতিরে দিয়ে আইয়ের, ইতিরগুন ইতিরে দিয়ে আইয়ের। এইল্লা বউত ফজিলত ওয়ালা জামাই আছে তো। তাইলে ইবাত্তুন ফরামর্শ লইলে তুঁই হাম গরি ফেলাইত ফারিবা। না, না। খাজা গরিবে নওয়াজ ইয়া চোখ বন্ধ গরি গোডা জগতর খবর ফাইয়ে না? ফাইয়ে না? জোরে হঅ না। ও মইনুদ্দিন, তোঁয়ারে লইয়েরে আঁই আখেরিবার এক্কান আঁর রসুলরে মাতাইতাম চাইদ্দে। আঁই এই অইতে 50 বার অইতে 55 বার আঁর রসুলর রওজা যা অইয়ে। ইবা তোঁয়ারে লইয়েরে আখেরিবার যাইয়ুম দে, আঁর বয়স আর কবার অইতো ন। আঁই তো যা দিয়া ফরে দি ফেলাই, আর বাদ বাকিগুন আঁই আঁর নবীত্তুন তোঁয়ারে লইয়েরে দি ফেলাইয়ুম। মইনুদ্দিন চিশতি আর হনোদিন মদিনা শরীফ ন যায়, এই প্রথম। কার উয়ারে যাইবো দে? ফিরর লগে। সুবহানাল্লাহ হন না। তাড়াতাড়ি ফির সাবে খাজা মইনুদ্দিনরে নির্দেশ দিল, ও মইনুদ্দিন, মুরিদান তো হাজার হাজার আছে, মুরিদান বাছনা গর, হারে আঁরার উয়ারে লই যাই। বাইছতে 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 60 জন বাছা বাছা মুরিদানরে বাছি লইল, যেগুনর লই বেশি বেশি তজল্লি আছে। মুরিদ, মুরিদ। যেগুনত্তে বেশি বেশি সোহবত আছে। মুরিদানর মইধ্যে বেশ কম আছে তো ভাই। আছে না নাই? হদুয়া মুরিদান তসবি তালিম ফইত্তে ফইত্তে, ওজিফা আদায় গইত্তে গইত্তে গভীরতা আই যাইবো। আছে না নাই? আঁরাত্তু হুজুর কেবলার আতত বায়াত অইয়ে দে। এডে অদে দে তিন কিসিমে মুরিদান ভাগ গরি গিয়ে, আর আঁই আহলে ভাগ গরি গিয়ে দে। উগ্গা আঁসা আঁসা ফির ভাই। ইবা মানি যিন্দি গাউসিয়া শরীফ চলে ইন্দি যাইগই। ইবা হানা থক বা ন থক। এইল্লা বউত আছে তো। আর হদুয়া যদি ফির ভাই নাই, ফেট ভাই, ইতে হানা যেডে ইতে এডে। ইতে হানা যেডে, ইতে এডে। ইতে যদি হডে আজি গাউসিয়া আছে, হদে ভাত টাত দিবো না, হদে না বেটা বন খেলা, হদে আঁই যাইতাম। তইলে ইতে ফিরো জুকিয়াল না, ইতে হানা জুকিয়াল। আর উগ্গা অইলে ফিট ভাই। ফিট ভাই মানে বুঝো না, আইস্যে দে কমিলাত্তুন। ইতে হডে এডে বোর্ডিং ভাড়া লইলে কমপক্ষে তো 3000 টিয়া বিল আইবো। এক্কান হানা খাবাইলে গোডা দিন চিত গরি ফরি থাইলে আঁর বিল আইস্তো ন। ইতে হানা তোয়ার দে, দূর ফিট তোয়ার দে। লেডাই ফেলাই ফেললে। তোয়ার দে কি হানা খা। তইলে উগ্গা ফির ভাই আঁসা আঁসা, উগ্গা ফেট ভাই, আর উগ্গা ফিট ভাই। ভাগ অই গিয়ে। মইনুদ্দিন চিশতি মুরিদান বাইছতে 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 হজন? হঅ না? 60 জন। হুজুর 60 জন, এগুন বড় ফরেজগার, এগুন বড় মোমেন, এগুন বড় ওজিফা আদায় গরইন্যে, এগুনরে লইয়েরে মদিনা শরীফ গেলে আঁর নবী খুশি অইবো। হাবিবে খোদা তিনি নবী কামলিওয়ালা, তারই ছোঁয়াতে আজ দুনিয়া উজালা, তারই বিরহে এই দুই চোখ অশ্রু ঝরায়, যে ফুল যুগ যুগান্তরে খুশবু ছড়ায়। সালাতুনিয়া। 60 জন, তাঁরা দুইজন, 62 জন। এই 62 জন লই বুড়া কালে খাজা গরিবে নওয়াজ ছুইট্টে দে হইক্কে? সুবহানাল্লাহ হঅ না। হইক্কে হুজুর? মদিনার রসুল হুজুর। মদিনা শরীফত যাইয়েরে যেত্তে ফোঁছিল, এডের মইধ্যে মক্কাত্তুন মাতাই যেত্তে মদিনাত আইলো, ওসমান কারনী হদ্দে, আঁই কেয়ার ঘরে দুয়ারে ন থাইক্কুম। মদিনা শরীফ তো এত্তে বেসর বা ডেভেলপ ন অয়, ঘর দুয়ারে ন থাইকতো, ইয়ান ডেলি ভাঙের ডেলি তুলের। ওসমান কারনী হদ্দে, আঁই নিজে এক্কান তাবু টাইক্কুম, এই তাবুর মইধ্যে আঁই থাইক্কুম, তাহাজ্জুদর নমাজর টাইম অইলে আঁই দুঁরত ঘরত্তুন বার অই মসজিদে নববীত হাজিরা দিয়ুম। মইনুদ্দিন চিশতি হদ্দে, হুজুর ঠিক আছে। মদিনা শরীফত যাইয়েরে যেত্তে ফোঁছিল, মদিনা ইয়ান হত সুন্দর, ন গেলে বুঝিত ফাইত্তা ন। এক এক টাইমত এক এক ডুইক্কা খুশবু আঁর রসুলর রওজাত্তুন বার অর। ন গেলে বুঝিত ফাইত্তা ন। মইনুদ্দিন চিশতি হদ্দে, আরে আল্লাহ, রসুলর রওজা ইয়ান এত সুন্দর। 20 বছর থাকি দে ফিরির বাড়িত। আর বাদ বাকি জিন্দেগি ইয়ান তাই জিন্দা আঁই আঁর রসুলর রওজাত। আঁই আঁর ফির সাবে ডাইলেও ন যাইয়ুম। তাই যাইয়ুম দে হডে? ফথম দিন যাই রওজার ঢাকদি, খাজা মঈনুদ্দিন ইবা আওলাদে রসুল ন না? নবীরে সালাম দিল, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। রসুলর উগ্গা সালাম দিয়ে, সালাম দি হান্নান লাগাই দিয়ে। দেদে সালামর কুনু উত্তর ন আইয়ের। আঁরা তো এনে সালাম দিয়ুম দে না, উত্তর লইয়ুম দে দূর, ক্যাপাসিটি আঁরাত্তে নাই। কিন্তু আওলাদে রসুল যারা, ইতারা যার দরবারে যাইবো যাউক, সালামও দিবো, উত্তরও লইবো, কারণ ইতারার কবুলিয়তর ইয়ান অইলদে বড় গ্যারান্টি। আরে কি নিজর হন না? তাড়াতাড়ি খাজা গরিব নওয়াজ একদিন দিল সালাম, দুই দিন দিল, হনো উত্তর ন আইলো। শেষ পর্যায়ে উসমান হারুনির কাছে গিয়ে, ফীরের কাছে, হুজুর, আঁই রসুলে পাকরে দুই দিন সালাম দিলাম, আঁর নবী তো হায়াতুন নবী, নবী তো রওজা জিন্দা আছে, আঁর সালামর উত্তর কা ন দের, নবী কি আঁরে দেইন ন ফারের না? হুজুর, অনে এক্কানা ফাইসালা দন না, অনে আঁর রসুলরে চোগে দেইক্কো দে ন না, চোখ বন্ধ গইল্লে নবীরে দেইখতে লাইগ্গো দে ন না? এই কথা হনর ওয়ারে ওয়ারে এলান দিয়া শুরু গইল্লো উসমান হারুনি। আল্লাহর মাহবুব নবীরে সালাম দিয়ো দে হদিন? হনো এক্কান জিনিস ফাইবার লাই কমপক্ষে 3 দিন অপেক্ষা গরা ফরে। হদিন? আর যুদি 3 দিনর নবী যুদি তোঁয়ারে কিছু ন হয় দে অয়, আঁই উসমান হারুনির রসুলর লই সম্পর্ক আছে, আঁই অইলে তোঁয়ারে বুঝাই দি ফেলাইয়ুম দে। 3 দিনর দিন খাজা সাবর আর ঘুম নাই, আঁর রসুলর খোঁজ বলে বেলাই। তাবুর মধ্যে আর ঘুম ন যার, এক দুঁরা আই গেল গই দে মসজিদে নববীত। তাহাজ্জুদর নামাজ আদায় গইল্লো। আদায় গরার ফরে, তাহাজ্জুদর নামাজ আদায় গরার ফরে ফজরর আজান দিল, ফজরর নামাজ আদায় গরিবো। ফজরর নামাজসান ফরি আঁই আঁর নবীরে উগ্গা কি দিয়ুম? সালাম দিয়ুম, মনে মনে খিয়াল গরিয়ে। এই নিয়ত যেত্তে গইল্লো, ফজরর নামাজর ফরে ইমাম সাবে যেত্তে সালাম ফিরাইলো, খাদেমুল উলা লি শারাফাতাল মুবারক, দেদ্দে বড় উগ্গা দামি মানুষ, মদিনার রসুলর এই টাইমর খাদেম উগ্গা বহর গরি থিয়াই গিয়ে গই। থিয়াইয়েরে মুসল্লি বিয়াগুনে চেয়ারা উজু চার, ওবা হাজেরানে মুসল্লি, তোঁয়ারার ভিতর মঈনুদ্দিন হদ্দে, ইবা হডে এক্কানা থিয়াই যঅ, যার বাফর নাম গিয়াসউদ্দিন, ইবার বাফর নাম কামালউদ্দিন, ইবার বাফর নাম নজমউদ্দিন, ইবার বাফর নাম আহমদ হোসেন, ইবার বাফর নাম ইব্রাহিম, ইবার বাফর নাম মুসা, ইবার বাফর নাম মুসা কাসেম, ইবার বাফর নাম জাফর সাদেক, ইবার বাফর নাম ইমাম বাকের, ইবার বাফর নাম জয়নুল আবদিন, ইবার বাফর নাম ইমাম হোসেন, ইবার বাফর নাম হযরত আলী, ইবার বাফর নাম আবু তালেব, ইবার বাফর নাম অইলদে আঁর নবীর দাদা আব্দুল মুত্তালিব। মঈনুদ্দিন মানুষ থিয়াইলে আঁই বেশি খুশি অইয়ুম। মঈনুদ্দিন হদ্দে এদ্দুর লাম্বা সাজারা লই, এডে তো শুধু ইবা আঁর বংশত আছে দে না। আল্লাহ শুরু গরি থিয়াই গিয়ে, আনা মঈনুদ্দিন, তুঁই নে? হদ্দে অয়, তোঁয়ারে তোয়াইদ্দে। من زارني بعد وفاتي فكأنما زارني في حياتي. হায়াতর রসুল লাতি আঁরে ডাকি হইয়ে দে, তুঁই মঈনুদ্দিনরে এক্কানা ডাকিয়েরে রসুলর রওজাত ঢুকাই দিবার লাই, আল্লাহর মাহবুব নবী বলে তোঁয়ার লই সরাসরি কথা হইবো। 3 দিনর নবীরে সালাম দিতে যা ন ফরে, নবীয়ে খবর লই ফেলিল দে। হররাই নয়নর ফানি চোগদি ছাড়ি দিয়ে, আরে আল্লাহ, আঁই তো রসুলর চোট মুবারকত যাইতাম দে এদ্দুর উপযুক্ত আঁই মঈনুদ্দিনত্তে। অবুক, আঁই কি হইলাম? অবুক, এ রহমতর নবী কেন আঁর খবর লই ফেলাইলো? বউত তবিয়ত গরি গরি রসুলর রওজার ঢাকদি গিয়ে, বাদিত্তুন উগ্গা মন খুলি সালাম দের, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূল। ওয়ারে ওয়ারে আউরুদ্দুহা, ভিতরত্তুন রওজা মুবারকত্তুন সালামর উত্তর আইয়ের। ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ, আহলান সাহলান ইয়া হাবিবি। হায়াতুন নবী মাতের না? মাতিত তারা না? সুবহানাল্লাহ কন। আবু বকর সিদ্দিকরে ডাকি গেলাইয়ে না, উদখুলুল হাবিবা ইলাল হাবিব। আঁর নবী নিজে ডাকি গেলাইয়ে দে। হযরত আলীরে হদ্দে, ন গেল দে কিল্লাই, ইবারে আঁর ডাইন ঢাকদি দি ফেলাবি দে। আঁই নবী বুগত লইয়েরে ইবারে আল্লাহরে দেখাইতাম লই যাইয়ুম দে। তাড়াতাড়ি সালামর উত্তর দিয়ে, ইয়া কুতুবুল মাশায়েখ। ফুগের একজন মুহাক্কেক লাজা বুলি হইয়ে দে রসুলর জবানে। হারে? মঈনুদ্দিনরে। ও মঈনুদ্দিন, তুঁই যে আঁই রসুলর রওজাত জিন্দেগিয়ান হাডাই ফেলাইবা হইলা, 20 বছর ফিরের বাড়িত হাডাইয়ো, বাদ বাকি জিন্দেগিয়ান যে আঁই রসুলর দরবারত হাডাবি বুলি হইলি, আঁই রসুলে তোঁয়ারে এডে ন চাই, আঁই রসুলে তোঁয়ারে এডে। কিয়া? হদে আঁই রসুলত্তুন বড় বাত্তি এই জগতত আর কেউ। এডে এত উগ্গা এই বাত্তি ইবা জ্বলের দে, এডে উগ্গা মোমবাত্তি উগ্গা এক টিক্কা জ্বলাইলে ইবার লই মস্কারি গরন ন অইবো? জোরে হঅ না। আঁর নবী হদ্দে, আঁই এত্তর বাত্তি মদিনাত আছে দে, এডে তোঁয়ারে হনো প্রয়োজন নাই। বাত্তি ন জ্বলে দে এডে যাই যুদি উগ্গা গুরা বাত্তি জ্বলস, জাগা ইয়ান ফর অই যাইবো গই। এই মুহূর্তত ভারতর জবিনত যাগই, ইজহাব ইলাল হিন্দ। ভারতত যাগই, ও হুয়া সুলতান, আঁই নবীয়ে তোঁয়ারে এডে আল্লাহ যাবা নাই দি। বুঝত আইয়ের নে গো? খুশবুওয়ালা ওয়াজ, গম গরি বুঝন। অলি আল্লাহর খুশবু লইতে অইলে তকবির পরিবর্তন অই যাইবো। আর এক্কিনি জোরে হঅ না। যারাতদি একজন ন, দুইজন ন, 90 লক্ষ মানুষ মুসলমান অইল হদ্দে। গালত অনর হতা না। হলা? 90 লাখ মানুষ। প্রায় কোটি। ও রসুল, আঁই ভারত ন চিনি, হিন্দুস্তান ন চিনি। খাজা সাবে হদ্দে, আঁই হিন্দুস্তান। নবী হদ্দে, তোঁয়াত্তে চিনা ফইত্তো না, আঁই নবীয়ে চিনি। खालिके कुल बनाया और मालिके कुल नबी को बना दिया। আল্লাহ দুনিয়া বানাইয়ে আঁই নবীর নামে জরিপ গরি। গোটা দুনিয়ার ক্যাটালগ ইয়ান আঁই নবীর আতত। কিভাবে মদিনাত্তুন ভারতত যাবি? আঁই নবী হঅনত থাকি, তুই সঅনত থাক। আহা। ইয়াল্লাই মঈনুদ্দিন চিশতি বলে যেদিন দুনিয়াত্তুন যারগই তশরিফ লই যা, তার উগ্গা খলিফা আছিল কুতুবুদ্দিন বখতিয়ার কাকি, আর উগ্গা খলিফা আছিল হামিদুদ্দিন নাগুরি, মাইয়ার অউর। দুনুয়ারে ডাইক্কে, ওবা কুতুবুদ্দিন, ওবা হামিদুদ্দিন নাগুরি, আঁই দুনিয়াত্তুন খাজা সাব যাইরগই, কিন্তু যাইরগই দে এক্কান হতা মনত ফরিগিয়ে। আঁর নবী মদিনা শরীফত্তুন আঁরে এক্কান ক্যাটালগ দেখাই দিয়ে দে, ইয়ান এহনো আঁর চোগর আগাত ভাসের। সালাতুন ইয়া। আরেক্কানা জোরে, সালাতুন ইয়া। ইয়া রাসূলুল্লাহ, বলো ইয়া রাসূলুল্লাহ। রসুল আপনায় না চিনিলে আপনার কি আসে যায়? রসুল আপনায় না চিনিলে আপনার কি? দুনো জাহান আপনারই নূরে কদমে ঝুকাই, ইয়া রাসূলুল্লাহ। বলো ইয়া রাসূলুল্লাহ। বন জঙ্গলের বাঘ হরিণ দরুদ পড়ে সীমাহীন, নবীর দরুদ প্রতিদিন মনে আনতে খুশির দিন। পড়েন সাল্লে, জুড়াই মনের, পড়েন সাল্লে। চিনার মতো যেই চিনেছে, পাওয়ার মতো সেই পেয়েছে। চেনার মতো এমন পাওয়া পেয়েছে যে, যেই পাওয়ার উপমা নাই। ইয়া রাসূল, বলো ইয়া রাসূলুল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে শান্তি দান গরক, মোমেন হিসাবে কবুল গরক। অনরা হনো জুরান নি? নইলে 10 মিনিট আঁরা বিরতি লই ফেলো না। জুমলাইয়েরে বিড়ি সিগারেট টানি লও না। ভারতত যাগই যাগই, আঁই এডি আর কি বানাই দি? লাজা বানাই দি। তরাতরি এক দৌড় মারি, ও ওসমান কারনীর তাবুত আই গেইয়ে গই খাজা গরিবে নওয়াজ। মিডা মিডা আঁসের না? আঁসর, নয়নদি ফানিও ফরের। ওসমান কারনী হদ্দে, এন খুশি কি অই গেলি মইনুদ্দিন? হুজুর, আল্লাহর মাহবুব নবী আঁর লগে হতা হইয়্যে। কি হইয়্যে হইত ফারন নি? ওসমান কারনী হদ্দে, আঁরে বুঝা ফইত্তো ন। কিয়া? হদ্দে, আনা আসমাউল কালাম। এগুন আঁই এডে তাবুত থাইলেও হান লাগাই উন্নি তো। কেন ফীর কেন মুরিদান চ। হদ্দে, আঁর কাম দরবারত শেষ অই গেইয়্যে, নবীর কাম এডে শেষ অই গেইয়্যে। আশা গরি তুঁই ভারতত গেলে গই আঁই খুশি বেশি অইয়ুম। লাইন হত মজবুত। আল্লাহ পাকে আঁরারে কবুল গরক। তো হুজুর, আঁই একালা ভারত চিন্নুম না, আঁই কেনে যাইয়ুম? হদ্দে, এক্কান কাম গর। এডে মুরিদান এনে তো হজন? 20 গো মানুষ, 20 জন মুরিদান আঁত্তুন লই ফেলা। এগুন আজিয়াত্তুন তোঁয়ার মুরিদান। ইয়ে ফিরে দি, ফিরে দি। হজন? তেঁই দে হজন? এক এক রেওয়ায়ত এক এক্কান আছে। এই 21 জন লই আইস্তে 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 ভারতত আইজো ন আইয়্যে। পাকিস্তান লাহোরত আইস্যে, লাহোর। পাকিস্তান লাহোরে ফাআরর উদ্দি, টিলার উদ্দি উগ্গা মাজার দেহা যায়। টিলার, টিলার। ইবা মাজার আছিল দে হযরতে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি। হযরতে হদ্দে, অডা চল মাজার ইবা তুলি। আল্লাহর অলি যারা, মোমেন যারা, ইতারা মাজারর এক্কানা দেইত্তারে। মাজার দেইন ন ফারে দে হদুয়া মানুষ আছে। এইল্লা মাজার দেইন ন ফারে দে উগ্গা বোম মারি গিয়ে দে, বাংলা ভাই হদ্দে ন, শাহজালালরে কি মারি গিয়ে? বোম মারি গিয়ে। বোম মারি গিয়ে, মারি গিয়ে, শাহজালালরে মারি গিয়ে, মারি গিয়ে, ইতারে অইতে উগ্গা মারি গিয়ে। খেয়াল আছে নি? ইতারে এন্ডে কবার দিন ন ফারে দে ইতারে উগ্গা ইতে মারি দিল দেরি। তো মারিয়েরে কি ইতে লেখাই ফাইয়্যে না? ওই ফখরুদ্দিনর আমলত, ডক্টর ফখরুদ্দিন আছিল দে তথা সরকার। ইবার আমলত, ইবা আবার ঠিক আছিল। যারা ধরি গিয়ে দে, আউজুবিল্লাহ ফরি গিয়ে দে, বিসমিল্লাহ ফরিবার সুযোগ ন দে ভাই। ফাঁস ফাঁসাই ফেলাই দিয়ে দে। এডে খোদার ফেরেস্তা হইলেও দে লেখাই ন ফারে। শেষ পর্যায়ে ইতে মারি মারি ইতে উদ্দা দাগি গিয়ে, তোয়াইও ন ফাই দে। ফখরুদ্দিনরে ফুজিল খুশবু কেউ ফাইয়্যে না? ন ফাইলে গম অইয়্যে, দোয়া গরি তেল্লাই। শেষ পর্যায়ে ও ভাই, ফাআরর টিলার উদ্দি মাজার ইবা। খাজা সাব হদ্দে, উঠ গই। ফাআরর টিলাত আল্লাহর অলি তা দিবে মদিনাতুন সোহবতত থাকে। আচ্ছা, আচ্ছা, হঅ, যেন বিলের মাঝে বোগা মাতর ফান একজন একজন কা হইবে, উয়ারে ন হবি। আরো জোরে হন না। আরেক্কিনি জোরে হন। শান্তি লান নাই? আরেক্কিনি জোরে হন। আল্লাহ আঁরারে এক্কানা নামাজ দুয়ান ফরিবার তৌফিক দঅক। ওয়াজ হুনিয়েরে নামাজ ধরা ফরিবো। অবা হঅ না। আবার নামাজ ন ফইল্লে এত্তাবার ওয়াজর খুশবু ইয়ান যাইবো গই। খাজা সাব ও গোডা ভারতর ইসলাম কায়েম গরি গিয়ে দে আগে এক নম্বরত ধরাই দিয়ে দে কি? নামাজ। আঁরাত্তু ফরা ফরিবো না? জোরে হঅ না। বুড়া বুড়া মানুষ অকলে ফরের না ন ফরের? বউত গুনে ন ফরে দে আছে তো। ও বাবা, আজান অল, খবরদার। আঁর নবী হদ্দে, যার দাড়ি সাদা অই গিয়ে গই, এইল্লা বুড়া মানুষরে আজাব দিতে আঁই আল্লাহত্তু শরম লাগে। বুড়া মানুষ অল নামাজ ফরিবে না ভাই অল। অনরা ফইল্লে না আল্লায় মহব্বত গরিবো, অনরা ফইল্লে না আল্লায় দেইত ফারিবো। সুবহানাল্লাহ। আঁর নবী হদ্দে, যার শেষ জীবনান সুন্দর অই যায়গই, ইতার আগাগোড়া জীবনান সুন্দর অই যায়গই। আর এক্কানা জোরে হঅ না। ইয়া বউত বুড়া মানুষ যদি মইসত ধরিয়েরে সুন্দর ন, চা দোয়ান ধরি সুন্দর অই গিয়ে গই। ইতে হঅ, নাই এক্কানা টর হম ফাইয়ো ভাইফুত। এনে ফজরত যাই মাত্র, হদ্দে অডা খবর হুনি এক্কানা জিনিস ঘুরাই দেছ না। খবর হুনে দে ভাই। খবর হুনতে হুনতে 10 মিনিট হুনে, হদ্দে অডা হতা হুনিবে দিলা, আবে অইন্য মিক্কা দেছ না অডা। এক্কান লইলে সে মিক্কা বুড়া ফরি গিয়ে গই দেরি। এইল্লা আছে না নাই? তাইলে তোরা ওই টগত বাজি জিনিস তেন চাইছ। খবরদার ভাই অল, ইয়ে ফাআরর টিলাত ওয়াজ খেয়াল আছে না? ইবা ধারা চলেদ্দে, ওগুন আগা সাঁড়ে। তরাতরি উইট্টে গই ফাআরর টিলাত। খাজা সাব হদ্দে, আছন না নাই মাজারত? মাজার ইবাত যাই। আছন না নাই? আছে, আছে। আতইয়াবু মির রিহিল মিসকি। দেখে দে তুই মেশকে আম্বরর খুশবু বার অর। আছস, আছস, আছস। আফজালুল ইবাদাত তিলাওয়াতুল কোরআন। ফরা শুরু গরি দি, কোরআন শরীফ ফরের। যত ফরের এত গেরানির মাত্রা। একদিন, দুই দিন, তিন দিন, এক সপ্তাহ, 20 দিন, 21 দিন অইয়্যে। কদিন? কিরে? 21 দিন উয়ানি বেরোরে আঁই এন্ডে বইলো, যাইয়ুম দে ভারতত। ইবা এন্ডে ন মাতি বইলো দেখিলে। আল্লাহর মাহবুব নবী আঁর লই 3 দিনত হতা হইয়্যে, ইবা 21 দিন অইতে কেন আঁর লই ন মাতিল? খাজা সাব হদ্দে, 21 দিনে যেত্তে যেত্তে ন মাতে, এই মুরিদান অল, ফজরর নামাজ ফরি বার অই যাবি, ইবারে আঁই নাই বুলি ডিক্লারেশন দির। ইয়া থাক, মারি দিল দে ইবারে। আঁই নাই বুলি কইর, ফজরর নামাজ ফরি, এগুন গাঠি টুটি গছাই রওনা দিয়ে। রওনা দঅনর ওয়ারে ওয়ারে মাজারে মোবারকত্তুন ডাক বার অর, ও মঈনুদ্দিন, نظر لگا کر یہ আল্লাহর ولی کو دیکھو۔ আঁই আছি। এতদিন ন মাতি লাইগ্যো দে। এন মাতা মাইত্তুম দে। জিন্দেগিত যে মাতা কেউ ন মাতে, আঁই মাইত্তুম দে। আঁই দাতা গঞ্জ বক্স মাইত্তুম দে। মুরিদানরে রিটার্ন গর। یہ شرافت کے لیے ہے شکل پیاری یا رسول، دونوں عالم کیا صداقت شکل پیاری یا رسول۔ صلاۃ یا گنج بخش نور عالم، نام عظمت یہ زباں، مدینہ کی نور صورت، نام عظمت یہ رسول۔ صلاۃ یا ও মঈনুদ্দিন, আঁই দাতা গঞ্জ বক্স আছি। কুলো, কি কুলো? আঁই নাই কইয়ো দে ন না? আঁই কইল্লা আছি, ও মঈনুদ্দিন, তোঁয়ারে এক্কানা দেখাই দিয়ে না। মুরিদান অলরে কদ্দে, কি করুন? কুত্তি বলে। কদ্দে এন কেন কথা? কদ্দে কুরুন থাক। সুবহানাল্লাহ। ইয়ে মাজার কুরুদ্দে মাজার। কুরিয়েরে, এই টাইমর মধ্যে মাজার ইবার বয়স চলের দে 200 বছর। আরেক্কানা জোরে বাড়াও না। কত? এইল্লা অহরহ লাশ ফা যাদ্দে আছে তো। বিশ্বাস লার না? লার না? সুবহানাল্লাহ। সাড়ত দেখা যার। মঈনুদ্দিন চিশতি কদ্দে, আজমত দেখা যার। مستیوں نے زور دیا ہے آیت قرآن کی، ارے آنکھوں میں جھومتی ہے روشنی ایمان کی۔ চোখ দিয়েরে কিনি চন না? আঁকিয়ান খুলো না মঈনুদ্দিন। সাড়ত তুলো, সাড়ত তুলো। আঁই তোঁয়ার লই বলে ন মাতি, মাতাইয়েরে চাইয়ে না। সাড়ত তুলি গরা টরা লাগি লাশ দেখা যার। চেহারা ন দেখের। কেউ লামিবো না? মঈনুদ্দিন চিশতি কদ্দে, কেউ লামিবো না? কেউ লামিবো দে ন। আঁই দাতা গঞ্জ বক্সর মনে চাদ্দে আওলাদে রসুলর কদম আঁর কবরত ফরক। میرے خواجہ تیرا جو دیوانہ ہو گیا۔ শান্তি লাগেনি? লাইলার হুদ্দুর ধরো না। কদম আগে লামাই দন, তারপর আঁই বুঝাইর, আঁই কি জিনিস, আঁই বলে অনর লই ন মাতি, এন মাতা মাতাইয়ুম দে জিন্দেগিত যে কেউ ন মাতে। আওলাদে রসুল খাজা গরিবে নওয়াজ আস্তে গরি কদম ফেলাইলো। কেন গইত্তাম? আঁই চাইদ্দে মানুষ, দামি মানুষ দি ফলক উন্মোচন গরে। আঁই চাইদ্দে আঁর চেহারান আওলাদে রসুলে রাত মুবারক দি উদ্বোধন অক। খাজা সাহেবে ধরিয়েরে চেহারান এইল্লা গরি আগরাই দে শুধু। ইয়া রাসূলুল্লাহ শব্দ উগ্গা ডাক মাইল্লো দে, ইয়াখরুজু নূর, দে নূর চমকার। ও দাতা গঞ্জ বক্স, তুই ন মাতিলে বই লইলে দে না, আঁই 20 দিন পর্যন্ত তোঁয়ারে এত মাতা মাতাইদ্দে, এত ফরা ফরিলাম। ও মঈনুদ্দিন, মাতির কেনে? মাতির কেনে? আঁই 20 দিন উয়ার ন মাতিদ্দে কিল্লা কইত্তারনি? তুঁই তো এনে মাজারত আইস্যে, জাক্কাই বই লইয়ো। মদিনার রসুল আঁরে ডাকিয়েরে কি কর কইত্তারনি? ও দাতা গঞ্জ বক্স, তোঁয়ার ঘরত আঁর উগ্গা মেহমান গেইয়্যে মঈনুদ্দিন, খবরদার ইবারে লইয়েরে ডিস্টার্ব ন গরিগো। ইবা যতদিন থাইকতো চায় এতদিন থাকক। আর তুঁই মাতি ফেলাইলে ইবার ফরবান শেষ অই যাইবো গই। ইয়াল্লাই আঁই ন মাতি, শুধু তোঁয়ার ফরাগুন উননত আছি, আর মদিনার রসুলর নজরিয়া নাই সনত আছি। রসুলে কি কইয়্যে, ইয়ান কইয়ুম না? কদ্দে, ওয়ালাইকুম আসসালাম ইয়া কুতুবুল মাশায়েখ। আল্লাহর মাহবুব নবী মদিনা শরীফত কইয়্যে দে, তোঁয়ারে ভারতর রাজা বানাই দিয়ে দে ইয়ান। ইযহাব ইলাল হিন্দ। তোঁয়ারে ভারতত আইস্তো কইয়্যে দে না। তুঁইও খবর লই ফেলাইয়ো না? হদ্দে আঁই লই দে ন। এডে পৃথিবীর যা আল্লার অলি আছে, বেগ্গুনরে আঁর রসুলে ইশারা গরি গিয়ে মইনুদ্দিন ইবারে ইজ্জত গরিবাল্লাই। ইয়াল্লাই বগদাদের জামে মসজিদে তো হইয়ে দে, قدمي هذه على ربوة كل ولي الله। গাউসে পাকে হইয়ে দে, আঁর কদম ইয়ান সারা পৃথিবীর আল্লার অলিত্তে হাঁদত লোয়া ফরিবো। এই টাইমর মইধ্যে গজনির ফাহারত বলে আছিল দে হন, মইনুদ্দিন চিশতি বই আছিল দে। ফাট গরি বলে হতা ইয়ান, গাউসে পাকর হতা ইয়ান খাজা গরিবে নওয়াজর হানত আইস্যে। ও গাউসে পাক, বগদাদত্তুন হইতে লাইগ্যে দে ইয়ান আঁই উনির, بل عينين وبل رأسها। অনর কদম ইয়ান হাঁদর উদ্দি অইবো, অনর কদম ইয়ান চোগর উদ্দি আর মাথার উদ্দি। তইলে হইলে কানেকশন উগ্গো লই উগ্গো চ, উগ্গো লই উগ্গো হত কানেকশন। সুবহানাল্লাহ। শান্তি লান নিয়া বাজান অল। এই কমিটির ভাই অল, বাট্টা লাইন দিনি হই ন ফারি। লাইন দে না। এক্কানা প্যাকেটটা বড় গরি তাই নিচে আসো না। এত মহব্বত গরি বই লই দিন না। আস্তে আস্তে যেতে বাদ যেতে দিবি, উনিক্কা জুলে এসে দেইলে তো মনর শান্তি আইয়ো। প্রয়োজনে ওয়াজ যাইতে ফারিবি না, বাদ যাইতারে না। ন ফাইল্লে অপেক্ষা গরো না। আইয়ো রে ভাই। আইয়ন তাড়াতাড়ি। চেহারা, চেহারা উদ্বোধন। এক্কানা আত্তান ধরো না। মইনুদ্দিন চিশতি আইজ বিয়া শাদি গরি না? আস্তে গরি খাড়া খাড়া। এই যে তুঁই এত বছর এডে থাই গেলা দে, এ দুয়া হতা ন কাকে সিনাত বাজো। ہو سامنے روضے کی جالی، وہ دن مہین آ جائے، یا قلب مدینہ جا پہنچے، یا دل میں مدینہ آ جائے۔ তুঁই আঁর রসুলত্তুন খুশবু আইন্নো দে ন না? ও মইনুদ্দিন, এক্কানা সিনাত বাজাই দঅ না। আঁই যেন মদিনার রসুলর ঘ্রাণ যেন আবার তরাতরি ফাই মাতো। আরেক্কিনি জোরে। আশেকে রসুল বনো, আশেকে রসুল বনো। এনে ফুয়ানা ফরফরি আশেক অইলে অইতো ন। রসুলুল্লাহ মহব্বত গরা ফরিবো। ঘুমে চেতনে রসুলরে সালাম দিয়া ফরিবো। টান ফাইলে নবীর নামর উদ্দি চুমা মারা ফরিবো। বুঝিবে দে ইজ্জতে জিন্দেগি বাড়ি গিয়ে। এডে ফুয়ানা ন, এডে টকটকে ঝকঝকে অইলে অইতো ন। ইবা অদে অদে লাইনে বাসে। রসুলে বয়ান দেদ্দে, ومن علامة محبة رسول الله إظهار والخشوع والخضوع والانكسار عليه الصلاة والسلام। হনো উগ্গা উম্মত যুদি পৃথিবীর হনো উগ্গা প্রান্তত যুদি আঁই রসুলর মহব্বত গরি উগ্গা সালাম দিয়ে দয়, ইবা যুদি আঁসা আঁসা আঁই রসুলর কলব ফইজ্জন্ত আই ফোঁইচ্ছে দয়, হদে মানুষ ইবা যে কোনো মুহূর্তত আল্লার অলি অই যাইবো গই। ফারা ফরিবো না? তো এক্কানা গরম গরি নবীরে এই আদালা যুদি ন দিয়ে না, উগ্গা মদিনার রসুলর গলা দিতেলে তকবির ফরিবর্তন অই যাইবো। সালাতুন ইয়া। মন কাঁদে একবার যেতে সোনার মদিনা, বলো মন। দয়াল নবী, মায়ার নবী, আপন সদাই, দয়াল নবী, আপন রওজায়। মন কাঁদে সোনার মদিনায়, বলো মন সোনার মদিনায়। সালাতুন ইয়া। ইয়া রাসূলুল্লাহ, বলো ইয়া রাসূলুল্লাহ। রসুল আপনায় না চিনিলে আপনার কি আসে যায়? রসুল আপনায় না চিনিলে দুনো জাহান আপনারই নূরে কদমে ঝুকায়। ইয়া রাসূলুল্লাহ, বলো ইয়া রাসূলুল্লাহ। রসুল আপনায় না চিনিলে আপনার কি, আর রসুল আপনায় না চিনিলে দুনো জাহান আপনারই নূরে কদমে ঝুকায়। ইয়া রাসূলুল্লাহ, বলো ইয়া রাসূলুল্লাহ। সালাতুন ইয়া।